왜? 야, 사장이가 바로 잡으면 텐트 나 무서워지니까 조심해. 얘를 집어서 던지면 엄청 아파. 아이고야. 이게 안 보이니까 이거 어떻게 하는지 모르겠네. 오빠 소유빈이가 오면은 그 타프랑 텐트만 하면 되잖아. 그치? 먹는 거랑 이런 거 우리랑 같이 쓰고. 그러니까. 사랑아. 야, 텐트 무너져. 사랑 하지 마. 그렇지. 안 돼. 저 위험해. 사랑 절대 하지 마. 다쳐. 사랑이 그렇게 하면 벌레 들어와, 사랑. 찢어져서 벌레 들어. 사랑이 벌레 싫지? 사랑 하지 마. 그거 위험해. 엄마 무릎으로 와봐. 이거 찢어지면 벌레가 들어와. 오빠, 여기에 모기가 하나를 피워도 이게 뚫려서 저기까지 냄새가 다 나거든? 그러니까 잘 때는 여기 하나, 여기 하나 두 개만 피우면 될 것 같아. 저희는 어차피 못 들어오잖아. 야, 여기 입구에만 막으면 돼. 입구에만 하면 돼. 냄새가 진짜 강하다, 이거. 촬영자 박보아.